కల్లుప్పుతో కలిగే ఉపయోగాలు తెలిస్తే అస్సలు వదిలిపెట్టరు. లాభాలు తెలుసుకోబోయే ముందు మన ఛానల్‌ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి. రాళ్ళుప్పు మనిషి శరీరంలోని నెగెటివ్ ఎనర్జీని తొలగించడంతో పాటు 84 నేచురల్ మినరల్స్ కలిగి ఉంటుంది. శరీరానికి అవసరమయ్యే కాల్షియం, పొటాషియం వంటి ఎన్నో మినరల్స్ ఇందులో దాగి ఉన్నాయి. ఎలక్ట్రోలైట్స్‌ని బ్యాలెన్స్ చేసి, శరీరాన్ని డీటాక్స్ చేసి, శరీరంలోని వ్యర్థాలను బయటికి పంపడంతో పాటు కండరాల ఒత్తిడిని తగ్గించి, మైండ్ రిలాక్సేషన్‌ను ప్రేరేపించి, నరాల బలహీనతను కూడా తగ్గించి, థైరాయిడ్ సమస్యతో బాధపడే వారికి కూడా మంచి ఉపశమనాన్ని అందిస్తుంది. ఇందులోని సైంధవ లవణం అసిడిటీని తగ్గించడంతో పాటు మనిషి యొక్క మూడ్ను ఇంప్రూవ్ చేస్తుంది. శరీరాన్ని రిలాక్స్ చేస్తుంది. ఒత్తిడిని తగ్గించడం, బీపీ తగ్గించడంలో సహాయపడుతుంది. సాల్ట్ కన్నా ఈ రాళ్ళుప్పు ఎన్నో రెట్లు ఎక్కువ. రుచితో పాటు ఆరోగ్యాన్ని ఇస్తుంది. మెదడు పనితీరును మెరుగుపరుస్తుంది. సైంధవ లవణం ఎసిడిటీని తగ్గించి జీర్ణక్రియ మెరుగుపరుస్తుంది. ఈ రాళ్ళుప్పు ముక్కులోని శ్లేష్మాన్ని కరిగించి జలుబు, దగ్గు నుండి సత్వర ఉపశమనాన్ని కలిగించడంతో పాటు ఇన్ఫెక్షన్స్ తో పోరాడి ఇన్ఫెక్షన్స్ తగ్గించి బ్యాక్టీరియాను చంపుతుంది. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి, ఈ ఇన్ఫర్మేషన్ ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేసి, డైలీ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఫ్యాక్స్ టీవీ నౌని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి.